ม่านบ่นี่ บ่ครับ ยัง ยัง งัวสาว 17 เดือนเอง โอ้ย สวยๆ ตัวนี้สวย 31 เอาไปเลี้ยงนี่เลยเนาะ เมตร 40 กว่าๆ 31,000 บาท ซื้อเรียบร้อย บ้านไหนล่ะน้องเอ้ย อยู่ทางไหน อยู่บ้านนี่แหละครับ อีหยังบ้านนั่น เห็บบ่ แม่นบ่ เห็บครับ เอาออกนั่นนั่น ออกไปไหน ซื้อ มีแต่เห็บ ซื้อไอ้งัวเขาเลี้ยง งัวไปนี่เนาะ งัวจกออกมาจากคอกแล้ว นั่นล่ะ นั่นๆ ตัวหนึ่ง ตัวหนึ่งอย่างนั้นน่ะ เอา 31 ซ่ำนี่เด้อพี่น้อง ค่อยว่ากันตัวนั้น อย่ามาบอก อย่ามาถามโชคดีว่าราคาขึ้นบ่ขึ้นได๋ เบิ่งเอาเอง แต่ก่อนตัวนี้ 20,000 โพๆ เนาะ มันขึ้นมาอยู่เติบเด้นี่ 20,000 กลางๆ นะ เดี๋ยวนี้ 31 แล้ว เริ่มขึ้นแล้วละ บ่ขึ้นแล้ว บ่มีงัวขายเลยนี่ จักหน่อยเขาเกี่ยวเขา เขาก็บ่ขายงัวเด้ ครับ ฟางมันมีเห็นบ่ เออ เอาพี่น้องเด้อ ก็ถือว่าเป็นนิมิตหมายที่ดี ทิศทางที่ดีเลยล่ะ 31 ขอต้อนรับพี่น้องสู่บรรยากาศซื้อขายตลาดนัดโคกระบือดงควายน้อย นี่คือวันศุกร์ครับ สนามแตกอีกมื้อหนึ่งเด้อพี่น้อง มื้อนี้ครับ แนมไปมีแต่งัวกับหัวคนครับพี่ งัวขาว งัวดำ งัวแดงเพียบ ราคาขยับขึ้นเด้อพี่น้องครับ บอกแล้วผู้ใดบ่ซื้อก่อนหน้านี้เสียใจแท้ แต่ตอนนี้ราคาไปแล้วพี่น้อง ไปแล้วเด้อ ลอยละ ลอยละพี่น้องครับ เมื่อกี้งัวตัวละ 25,000 เขาขาย 31,000 งัวแม่สาว ผมมีอยู่หัวสนาม ชาวบ้านเขาก็ซื้องัวพี่น้อง เพราะว่าเดี๋ยวหน่อยเขาเกี่ยวเขามานี่มันก็มีหญ้ามีเฟือง งัวมันกินล่ะ เอา เดินกัน ผมจะเป็นไลฟ์สดทางช่องเพจนะพี่น้อง แป๊บหนึ่งตั้งกล้องก่อน อนุบาลดอกรักพี่น้อง ตัวแม่หมดนี่ตัวละหมื่นกว่าของไอ้หอย ถึงตัวเฉลี่ยหมื่นหลอดไหม ของดีขายคึกคักคึกคืนมื้อนี้พี่น้องครับ มันแพงกว่าตัวนั้น เนี่ย มาเบิ่งเอาพี่น้องเด้อ อนุบาลดอกรัก อยู่ต้นน้ำสานี่มาเอาแล้วพี่น้อง เฉลี่ยตัวละ 7,000 กว่าบาทเนาะอ้ายเนาะ ไอ้หอย ไอ้หอย ไต่หมื่นหมดเนาะ ไต่หมื่นหมดทุกตัวครับ ไต่หมื่นหมดทุกร้อยเลย มาเอาพี่น้องครับ ปรึกษาครับ ปรึกษาเอาครับ พี่งามๆ เอา ตัวดู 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 แม่เม็ดสีบักตาล ของน้องบ่ ขายล่ะ ของไผ มันหลัง ครับผม ได้สิมีของ ตัวนี้ นี่ตัวนี้แม่ผมถ่ายไปหรอวะ บ่แน่ใจ ว่ามันหลายพี่น้อง ถ่ายวนไปวนมาอยู่นี่ โอ้โห ควายก็มีอยู่ครับ ครับ ย่างไปเบิ่งข้างหลังก่อน นี่เด้อ ของไอ้หอยเด้อ ถืกตัวละหลอดหมื่นหมดทุกตัวเลย งัวเลี้ยงเราอยู่ต้นน้ำสา มาเอาโลดพี่น้องครับ บ่พลาด หลอดหมื่นหมดทุกตัว ตัวละ 7,000 8,000 หอย มาที่นี่ผมอยู่ท้ายสนามเลยที่นี่ สิได้อีกคลิปหนึ่ง โอ้ย ครับผม โอ้ ตัวนี้ออกสีเลยเนาะ ออกแสงเลยเนาะ เท่าไหร่เลยตัวนี้ 15,000 ครับ หมื่นกับ 500 เอา ย่อมเย่า ย่อมเย่า หมื่นกับ 500 จะได้จะไปแต้มหน้าผากขนาดนั้นหรอ แม่มากคักเลยเนาะ จำได้ครับ อุ้ยนะแม่มัน เอา หมื่นกับ 500 พ่อไปเลี้ยงอยู่ดอกพี่น้องครับ เอาไปเบิ่ง โอ้ มื้อนี้เขาซื้องัวเลี้ยงกันเด้อพี่น้อง นั่นก็ขายไปแล้วนั่น ไปย่างมาเบิ่งกัน ขายไปแล้วบ่น่ะ สองตัวน้อยๆ นี่ ตัวเท่าใด คือคู่เท่าใด คู่เท่าใด ตัวหน่อย จูงออกจูงเขากันตัวหน่อย สองตัวหน่อย ตัวแม่ อีกตัวละ 5,000 กว่าบาทเท่านั้นล่ะ งัวน้อยๆ ปึ๊บ โอ้ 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 บักใหญ่เลยเว้ยตัวนี้ ไผว่าตัวนี้วะ โอ้ นี่น้อยดื้อคักเนาะ ลูกแนวอนุบาลมันก็ธรรมดาล่ะ เด็กน้อยอนุบาลมัน เออ เอา ยางม่านกันบัดทีนี้ ไปเบิ่งท้ายสนามบัดทีนี้ นี่ได้เหล่ตัวหนึ่งไปแล้วนี่ อันเท่าร้านไทยอยู่ตลาดเมืองอุบลนะนะ เหล่ตัวแม่ เหล่แม่ไผล่ะนี่ ของหมอเนี่ยครับ ใส่ล่ะ มานี่ นี่แม่เบิ่ง ถ่ายนำแน่ ขายแล้ว ขายแล้ว หลายปานใดตัวนี้ ขาย 55,000 ครับ 15,500 ตัวแม่ งัวเลี้ยงกำลังเป็นราคาหน่อยเนาะ เขาซื้อไปเลี้ยงกันเนาะ ครับ เขาจะได้เงินหมื่นมา เนย เว้าถืกเลยอ้ายเอ้ย เว้าถืกเลย เว้าถืกแฮงเลย เขาจะตั้งชื่อมา ชื่อว่าองค์หญิง ตัวละหมื่นกว่าบาท ไปย่างไปเบิ่งหลังบ้านเลยนี่ โอ้ย คุณน่ะ ลุงรถเจ้าอยู่บ่คันแดง นี่เด้ ตัวนี้ก็งามตัวนี้ เพิ่นตอนอยู่ เอา ตอนอยู่ ตอนอยู่ มาเบิ่งด้านหลังมาที่นี่ มื้อเช้าผมไลฟ์สดเข้าไปมันก็ ถ้ามาฮอดจุดนี้ปุ๊บ สัญญาณมันสิหมดได้พี่น้อง สัญญาณสิตัดทันทีเลย เพราะว่ามันเกิดหยังบ่ฮู้ เข้าใจ ต้นน้ำสาต้นนี้มา ต้นน้ำสาต้นกลางสนามนี่ มันสิเฮ็ดให้สัญญาณหลุดแหม มาเบิ่งมันท้ายสนาม มา เป็นเจ้าของรถนะครับ 9584 สกลนคร ยกมือเลยครับ เอาพี่ เอาพี่ เอาตัว บักตัวน้อยๆ ยังบ่ทันฮอดรถบ่เฮ้ย ฮะ มันหลุดบ่ บักสองตัวหมื่นนั่นบ่ ไปนั่งขาว สองตัวหมื่นหนึ่ง ไปนั่งขายอยู่ อุ้มเอาซะแม่ อุ้มขึ้นรถโลด ขี่หลังไกลตัวเนาะ สองตัวหมื่นน่ะ ตัว 5,000 ซื้อมาแต่พูนน่ะ ปูมันไปพูนแล้วน่ะ ได้อยู่ แต่หลานไป โอ้โห น้อย อุ้มขี่หลังเต้ย เอานอน นอนเลย อยู่หลังสนามให้ได้พี่น้องครับ ส่วนมากหลังสนามจะเป็นงัวไทยกันน่ะ เดี๋ยวจะลองถามให้จักชุดหนึ่งก่อน เอ้า ว่าที่นี่นอนเลยว่าที่นี่ ให้อุ้มเอา เฮาให้อุ้มเอานั่น อุ้มขี่หลังไปเลยนั่น เออ นี่ก็ตัวผู้น้อย ได้หม่องฮ่ม พักฮ่มก่อน พักฮ้อนก่อน ของไผตัวนี้ แดงตัวนี้ จักของผู้ใดเนาะ นี่เด้ตัวนี้ ตัวนี้แม่ลูก ลูกแม่ตัวนี้ แม่ลูก ลูกเมีย ท้ายสนามเด้อพี่น้องเด้อ มาเอาของกันน่ะ ชาวบ้านเพิ่นก็มาหาซื้องัวซื้อหยังกันเพียบเลยพี่น้อง เพียงแต่ว่ามื้อนี้แดดมันแฮงหน่อยหนึ่งเท่านั้นล่ะ แดดมันแรงหน่อยหนึ่ง เพิ่นก็เลยบ่ทันได้งัวกันน่ะ ชุดนี้เป็นงัวไทยทั้งนั้นเลยครับ ครับ ว่าใจครับ บ่เคยถูกกัน พอเรามาทางเสืองัว เพี้ย พ่อใหญ่เรามาหาถ่าเสืองัว ได้ปะนี่ ครับ ครับ ฝากเมือครับ พี่น้องฝากเมือ โอ้ ตัวนี้เขาซื้อหลายไปไง สี่เหลี่ยมเลยตัวนี้ โอ้โห มันท้อง งัวท้องบ่พ่อ พ่อซื้อจักบาท พ่อซื้อเท่าใด ซื้อ 30,000 30,000 30,000 งัวม่านเนาะ เอาไปขับไปคุณเด้อ บ้านไหนล่ะพ่อ บ้านหนองท่า หนองท่าจ้ะ ทางไหนหนองท่า ทางหนองทกนี่ค่ะ โอ้ เอา ตัวนี้งามอยู่ งัวมันเป็นสี่เหลี่ยม มันเป็นสี่เหลี่ยม มันพัฒนาดีๆ ตัวนี้เด้อ 30,000 เนาะแม่เนาะ เอา ติดการขาย เห็นบ่แล้ว ได้เงินหมื่นมากกับหาซื้องัวเลี้ยงดีแล้ว อย่าไปซื้อมอเตอร์ไซค์เด้อช่วงนี้ ซื้องัวเก็บไว้ 4940 จักหน่อยออกเกี่ยวข้าวมานี่ เฟืองออกมางามๆ นี่ งัวมันสิอ้วน ครับ 084 ว่า หูหนวกอีหลีนี่แม่สิไปขึ้นทะเบียนคนพิการอยู่ หูหนวก คันบ่หนวกจังใด ขายงัวขาดทุนเอง โทรหาผมก่อนป่ะ แม่นบ่ เสื้อเหลือง เสื้อเหลือง 84 ครับ หม่องนี้มันฮ่มแน่ มันก็เลยพอได้อยู่ อยู่โดนเติบอยู่ อ้าว สราวุธมันกำลังไลฟ์สด สราวุธ ธีรวรรณ ฮ้อนแดด เข้าฮ่มก่อน ย่างมาจากทางหน้ามัน หลบ ผมลืมหมวกมาแม่มื้อนี้แม่ มันก็เลยอยู่ไว้โดนดอกมื้อนี้ ผมเกลียดสิครับ เอา เพิ่นมาต่องัวตัวนี้ เพิ่นมาต่องัวตัวนี้ ชาวบ้านเพิ่นพากันมาต่องัวกัน ต่องัวแดงๆ คันมาเอา เอาโลด งามนะพ่อตัวนี้เนาะ เพิ่นให้เท่าใด ห้อยให้เท่าใดพ่อ ให้ 17 โอ้ 17 17 ว่าบักยาว บักยาวนี่เนาะ บ่ขายเนาะ เก็บไว้ก่อน เก็บไว้ก่อน เดี๋ยวออกพรรษามา มันก็สิได้เป็นราคา ขายก็บ่ขาย บ่ขาย คุณ บอก 17 ว่าไง ว่าไงบ่ ว่าเพิ่นบ่ ว่าพ่อเพิ่นได้บ่ ผมเพิ่นนั่นน่ะ เพิ่น อันเนี้ย มองเพิ่นเอาเงินเท่าไหร่ เท่าไหร่ เท่าไหร่ 20,000 20,000 เนาะ โอ้ย งามว่าซั่นเนาะ พวกเราเลยลูกเดียว โอ้ ผสมอีกด้วย เม็ดสีบักยังออกเลยเนาะ ครับ แดงแจ่มเลยเนี่ย เอ้า 17 บ่ขายเด้พี่น้อง มันสิเอา 20,000 เอา 20,000 กว่าๆ มาหาซื้องัวกันเนาะ ชาวบ้านเพิ่นมาซื้องัวกัน ท้ายสนามแล้วมันสิเป็นงัว งัวเหลือ งัวแบบว่ามันเป็นงัว งัวจ่อยนะ งัวซาก งัวจ่อยๆ นี่เด้ แม่นี่งามอยู่นี่ แม่นี่งาม โอ้ย ลึกลามดีเนาะ อึกลึกดีตัวนี้ ของพี่บ่ ตัวนี้เท่าไหร่ครับนี่ 19,500 เอา แม่นางน้อย งัวแม่สาวที่นี่เห็นบ่ แม่นครับ งัวสาวครับ โอ้ สูงเมตร ไม่ผ่านมือไผ ผ่านแต่มือผม สูงดีครับตัวนี้ โอ้ย เมตร 49 เมตร 40 กว่าๆ เมื่อกี้ 17,000 ตัวนั้น 17,000 ตัวนี้ 19,000 ตัวนี้ก็คักๆ อยู่ เนี่ยนี่คืออันไทยใหญ่เนาะ ไทยใหญ่บ่ ไทยใหญ่เนาะ แบบนี้เนาะ ครับ ไทยใหญ่ เพราะหูมันสั้นนะ ครับ มือมันน้อยหนึ่ง ไทยใหญ่แบบนี้ งัวเลี้ยงลูกดีเด้พี่น้อง เนื้อหนังแกงเก่าดี 19 แน่นอน 19 หรือ 17 19 19 19,500 ห้อง กัมพูชามันบ่ทันกลับมาบ่ ยังบ่กลับบ่ กัมพูชามันยังอยู่อยู่ ยัง โอ้ย มื้อวานพวกนี้ ผมว่าแต่ว่านไหนได้นี่ กดอีหลี คือกดอีหลีวะ บักใหญ่หลายปานใด บักใหญ่หลายปานใด 48 ครับ ห้อง 6 7 เดือนแล้ว โอ้ ห้อง 48 ครับ เฟรมบักใหญ่ตัวนี้พี่น้องครับ ลึกหนาดี โอ้ย สูงเมตร 60 วะ ว่าแม่นยักษ์น้อยเนาะตัวนี้เนาะ มีลูกมาแล้วสองตัวบ่ ตัวหนึ่งอะ ตัวหนึ่งครับ ตัวหนึ่งเนาะ ตัวหนึ่งเนาะ บังหนึ่ง ตัวหนึ่ง เอาเบิ่งครับพี่น้องครับ มันจักเดือนล่ะ 6 7 เดือน แล้ว 6 7 เดือน ใบหลอดมีเนาะ ครับ น้ำรางได้พี่น้องครับ สมพอ สมพอ คมโตเนาะ พอน่าจะเป็นบักบ้ามันน่ะเนาะ ครับ ที่สวยเลยครับ เอา ตัวนี้ 40 48 48 ตัวนี้ 19 เอา ขอเลขโทรศัพท์ ขอเบอร์ ขอเบอร์ 087 087 2627 2627 424 424 ครับ เอาเบิ่งกันพี่น้องครับ หมดมาอยู่มื้อนี้ มาอยู่เนาะ ปลาหมด มันตั้งวงเหล้าว่าบ่ไปดอก ย่านนี้เมา ไปแล้วเมาเราประเทศนี้เฮ็ดงานบ่ได้อีก ครับพี่น้องครับ แน่นคือเก่าพี่น้อง แน่น คอกเวียด คอกต่างประเทศ คอกกัมพูชา คอกเวียดนาม แน่นครับ นี่ สายขุน สายเนื้อเท่านั้นเลยครับ ก็ถือว่าเป็นนิมิตหมายที่ดีครับ ตอนนี้ 8 โมงเช้าละ เต็มทุกคันอยู่พี่น้องครับ มื้อนี้ครับ ตัวใหญ่ เต็มทุกคันอยู่ คือได้น้อยแท้ สองตัวเท่านั้นบ่ มักน้อย มักน้อย เอา ตัวเป็นหยังล่ะพ่อไอ้ตัวนี้ เป็นหยังล่ะนี่ บ่อยากไปบ่ เต็มทุกคันอยู่มื้อนี้ครับผม 8 โมงกว่าแล้ว งัวยังอยู่ในตลาดหลายอยู่เด้พี่น้องครับ แต่มันแดดร้อน สายๆ มักสิได้ของดีเด้พี่น้อง เอา น่าจะเหลืออยู่ประมาณ 1,000 กว่า จาก 2,000 กว่าๆ เมื่อกี้ไปเบิ่งคอกของต่างประเทศแล้วก็ซื้อได้หลายอยู่พี่น้องครับ แต่งัวเลี้ยงงัวงามนี่เขาต่อรองราคากันเอา งัวเลี้ยงงัวงามต่อราคากันเอา มันไกลบ่ จักแล้ว ข่อยบ่ฮู้เด้อ ฮะ คนหมื่นศรีเลย เอาทุกภาพไปหน่อยหนึ่งได้ มันจะขั้นไปนี่แหม โอ้ โอ้ อัน 14,000 นี่ เออ เลยเป็นโคกไป เอา เว้ากันเลย โคกจาน เออ เดี๋ยวมัน อบต. นี่แหม สิไปส่งอยู่ เว้ากัน ตกลง สิไปส่ง จังให้ค่าน้ำมันเล่า เออ เอา ตกลงราคาแล้วก็ให้ค่าน้ำมันผม ผมสิไปส่งให้ ที่ละ 7-8 พัน ไปสิไปส่ง 8,000 ไปส่งเลย 28,000 ไปส่งอ่ะเนี่ย 28,000 ส่งเมือง เออ สามตัวนี่ สามโต 28,000 เออ มันอยู่นำกันพอดี บ่มีดอก ก็อยู่ตัวแม่หมดเลย เอา ตกลงอ่ะ เอาป่ะ เออ 28,000 เอาไปส่ง ไปส่ง เออ เขียนไป เออ มาจับเขียนไปเนี่ย เออ ว่าซั่นมันบ่คือ เออ บ่คือ สามโต เออ นี่ล่ะนี่ เออ มันจะขั้นไปหน่อยนึงก็ฮอดทางเดียวเข้าไป บ่ มันเดียวเข้าไปทาง สามโตเพิ่นซื้อ 28,000 งัวเลี้ยงพี่น้อง ตัวแม่หมดทุกโตเลย งัวไทย จากตำบล อยู่หมื่นศรี ทางเดียวเข้าไปนะ ทางเดียวไปหมู่บ้าน อบต. หมื่นศรี สามโต 28,000 พอเอาอยู่เนาะ โอ้ย พอซื้อพอแล้ว พอซื้อพอแล้ว งัวแม่ งัวสาวอีกต่างหาก งัวไทย งัวสาวครับ ไทยกระเทิน บ่แม่นไทยแท้ แม่น ไทยไข่รัด ไทยไข่รัด 28,000 พออยู่ดอก ถึงตัวละมัน 8,000 กว่า ครับ เนาะ งัวแม่ คือได้เงินหมื่นมาเนี่ย ผมแย่ผมนี่ เอาพี่น้องนี่ งัวเลี้ยง งัวเลี้ยง สามโต 28,000 เบอร์โทรศัพท์ไปเดี๋ยว เอาเบอร์โทรไว้ เบอร์โทรนี่สิได้โทรติดต่อมาอีก เอา ไป เจ้าต้องลัดอยู่ปากทาง ไปนำกัน ไปนำกันเลย สามตัว เจ้าแล่นพัน ใหญ่อยู่ อบต. หมื่นศรี ลองรถออก ออกรถออก ขายดีพี่น้องครับ งัวเลี้ยงมื้อนี้ ตลาด 8 โมงครึ่งเลย คนยังบ่หนีไปไสเลยพี่น้องครับ ซื้อขายคึกคืนคึกคักกันมื้อนี้เด้อ นี่เรียบร้อยครับ สามโตแม่นางน้อย 28,000 บาท ไปค้ำไปคูณลูกเด้อ เขาได้เงินหมื่นมา เขาก็มาซื้อกันไว้เลี้ยง ถึงตัวละ 9,000 กว่า สามตัวนี่ 28,000 ครับ แม่ละซื้อ อบต. แถวตำบลหมื่นศรี สามตัว 28,000 นี่ครับ ไปค้ำไปคูณลูกนี่ งัวสาว มีสาวนะ มีนางไทยเนาะ ค้ำไปคูณ ค้ำไปคูณเด้อ บ้านหมื่นศรี ออกไปทุนตัวห้วยตัว โอ้ บ่ไกลดอก ผมผ่านประจำนะ ก็เลยห้วยคันมาหน่อยเดียว ครับ ตอนนี้คือเรียกงัวไทย ไทยน้อยเนาะ ไทยน้อย ไทย ออกแดงจัดเลย คอกเดียวกันแท้ๆ เนาะนี่ คอกเดียวกันแท้ๆ เท่าไหร่ล่ะ เอาไปตัวนี้ 12,000 แม่นาง ค่าโรเล่ เรียบร้อย เลือดสูงเด้อตัวนี้เนาะ เลือดสูงเด้อตัวนี้เนี่ย เบิ่งสังเกตง่าย เลือดสูงไปหยังก็หัวมันหยองๆ เนี่ย 12,000 มีเลขโทรศัพท์ไป เอามาเร็ว ใส่ไมค์เนี่ย 085 085 โอ้ 080 080 เอาไหม 812 080 965 080 812 9965 9965 12 งัวเล่ผสมเรียบร้อย สูงเมตร 45 โอ้ย ก็ย้ายเขานึกว่าจะเจ้ากลับบ้านอะไรนี่ เฮ้ย โอ้ย การจะได้บ้านเบิดมาซอยกันนี่ โอ้ย ซอยได้ ข้อยสิเอาแหนมมื้อนี้ เจ้ามีแต่ขนมข้าวต้ม บ่ได้มื้อนี้ มีข้าวต้ม มีดักแด้ ครับ มีข้าวเหนียว ปิ้งไก่ ครับ ปิ้งปูไก่ แม่มีแอบบ่ โอ้ย ตามหมดแอบแล้ว แม่บ่มีแอบ บ่ได้ตังค์ไง ตัวนี้ 12,000 เด้อ โทรทางมาเนาะพี่น้อง งัวเล่เด้อ ผสมเรียบร้อยแล้วนั่น มาแล้วก็มา เออ ของอ้าย เพิ่นสิไปพร้อมตัวนั้นอีกสามตัวนะ ไปส่งเขานั่น เขารับจ้างส่งพร้อมนั่น สามตัว ดึงขึ้นเลย 28,000 ถึงตัวละบ่ถึง 9,000 เอา หิวเนี่ยเนาะ หิวเนี่ยเนาะ สองนัดแล้วบ่หิวนำ เอ้า ขึ้นไปลูก โอ้ ดีดังเลย โอ้ เดี๋ยวเรา ผู้สาวงามมานี่เบิ่ง มาให้กดเอาหน้าแน่ เออ เออ บ่ยังว่าสิกลับบ้านพอดี สิไปหาหมอก่อน เอาเลยบ่ ยื่นหน้ามา หน้ามาดีดิ ใส่พี่เตยข่อยแน่ ฮะ ใส่พี่เตยข่อยแน่ ฟิลเตอร์ บ่ใส่ฟิลเตอร์ดอกสิละ ถ่ายแบบ ถ่ายมันแบบ ถ่ายมันบนๆ นี่แหละ สวยงามปานนี้เลย ยังสิวสาวขึ้น กำลังสิวกำลังขึ้น หน้ากำลังดำๆ ทาครีม ทาครีม ทาหยังแหน่ ไป อันยองอีวิตามินทัศ เออ ไป พี่น้องขออนุญาตลาเด้อพี่น้อง ผมสิได้ไปหาหมอต่อได้บัดนี้ เพราะว่าผมต้องเข้าโครงการของเขา เออ พี่น้องถามว่าเป็นหยังคือพี่เกียวต่อมลูกหมากเด้อพี่น้อง ผู้ชายอายุตั้งแต่ 50 ปีมักสิเป็นทุกคนนั่นแหละ ต้องรักษาแต่เนิ่นๆ เดี๋ยวมันสิกลายเป็นลุกลามไปบานปลายไปอีก ปวดหลังบ่หายครับ ก็เลยไปหาหมอ หมอเขาก็บอกว่าเป็น ตรวจแล้วมันถือบวก เลยย่านๆ แน่ ใหญ่ ใหญ่กับน้องมันขายแล้วล่ะ ใหญ่กับน้องมันอาจจะมาพร้อม คึกคักคึกคืน ราคาใดไปส่งก็ได้ เบิ่งงัวตัวนี้ก่อนเว้ย เดี๋ยวไปเบิ่งงัวงามก่อนเว้ย ก่อนจะกลับ 8 โมงกว่าแล้ว โอ้ย เมื่อกี้คือบ่เห็น คือจังบ่เห็นฝูงนี่ว่าเมื่อกี้เนี่ย เฮาไลฟ์สดอยู่ เฮาเลยบ่ได้มาเบิ่ง เอ้า เบิ่งงัวงามตัวนี้ สวยๆ เลยครับพี่น้องครับ แจ่มๆ เลย เดี๋ยวเด้อ เอา ผู้ใดพอมีกำลังก็ซื้อไปเก็บไว้ ช่วงนี้ราคามันบ่ทันไหน เดี๋ยวเด้อ สามแม่นางนี่เนาะ ขายแล้วตัวหนึ่งจ้ะ เหลือตัวใด เหลือสองแม่นี่ แม่นี่ แม่น้อยนี่ 12,000 แม่น้อย 12,000 นี่แม่นี่ เออ แม่นี่ แม่น้อยขายตัวนี้ขายไปแล้ว แม่นจ้ะ ขายหลายปานใดตัวน้อยนี่ ขาย 8,700 8,700 ตัวนั้น 12,000 ตัวใหญ่หลายปานใดเฮ้ย ตัวใหญ่เพิ่นฮ้องสักบาทจ้ะ เพิ่นนั่นไปเหี่ยวมาหั่น โอ้ ตัวนี้งามเลย หัวหลุนๆ เนาะ หลุนธรรมชาติเลยเนาะ แม่นค่ะ เขาจะ ขายกันไทยได้ 2,000 โอ้ ตัวนี้แม่ ตัวน้อยก็เอา 22,000 ต่อรองได้ 22,000 ต่อรองได้ เอาเรื่องจริง ขายเนื้อ เอา 2,500 ตัวใหญ่ก็งาม ตัวน้อย 22,000 ให้ 1,500 เนี่ย คิดถึงเจ้า เออ ให้เจ้า โอ้ เขาหาซื้องัวกันพี่น้อง มันคือละตลาด เอาเบอร์มาให้ตัวหน่อยมาก่อนเร็ว 12,000 มาก่อน 0 093 093 775 775 5098 5098 โอ้ย งัวมาแต้มมันเนี่ยเต็มหมดเลยเว้ย ทีมงานวัยรุ่นรุ่นใหม่มัน เอาพี่น้องครับ พอเด้อพี่น้อง มันแดดฮ้อนแล้ว ผมสิไปธุระต่ออยู่ งัวควายกำลังเป็นราคาพี่น้อง ช่วงนี้ ขายดีกันช่วงนี้ 3,700 นี่วัวตัวเนี้ย ค่ารถ 300 เอา เบิ่งบรรยากาศ เดี๋ยวผมสิได้เจิดกลับบ้านแล้วพี่น้อง เพราะว่ามันเริ่มแดด สิ 9 โมงเช้าแล้ว คนก็บ่หนีไปไสเลย แม่งสู้เต็มที่เลยมื้อนี้ ขายดีทุกคนอยู่นี่พี่น้องครับ ผู้ใดเอามาหลายเขาก็เหลือหลาย เฮ้ย เขาก็ขายได้หลาย ผู้ใดเอามาหน่อยเขาก็ขายหมดไวตั้งแต่เช้าพุ้นละ สรุปแนวโน้มมื้อนี้คือราคา อุ้ย อุ้ย งัวเป็นจั่งใดนั่น เวียดก็ซื้องัวอ้วน แม่ใหญ่ ไทยก็ซื้องัวเลี้ยงเด้อพี่น้องครับ เวียดซื้องัวอ้วน เขมรซื้องัวอ้วน งัวใหญ่ ไทยซื้องัวน้อย งัวจ่อย เอาไปเลี้ยงไปขุนกัน ไป ขอบคุณหลายที่เข้ามารับชม อย่าลืมกดไลค์กดตามให้โชคดีนิดนึงครับ ช่วงนี้ช่วงไปไกลๆ ผมสิบ่ได้ไปเด้อพี่น้อง เพราะว่าผมเจ็บหลังผมนะ ครับ ขอบคุณหลายที่เข้ามารับชมครับ โอ้ เหล็กตัวนี้วะ ซื้อบ่พอเลิกกลับบ้าน ซื้อ ขายเพิ่น ขายเท่าใดตัวนี้ 30,000 ครับดอก หมื่นเท่าใด 28,000 เป้า เวียดออกนอก ตัวนี้ 28,000 ไปละ สายเนื้อ